นาย่อยวันก็อ้อยตรอผู้ใหญ่มีดาแล้วลายมาเป็นสุดបានសូមលំអរកាយគោរពនឹងជម្រាបសួរទូរទស្សនិកជនជាទីមេត្រីតតភាពដែលទូរទស្សនិកជនបាននឹងកំពុងទេសនានៅលើការតាមរយៈការផ្សាយផ្ទាល់នៅលើទំព័រ Facebook របស់ Fresh News នាពេលនេះគឺជាតតភាពនៅក្នុងមន្ទីរពេទ្យបង្អែកស្រុកថ្មពួកខេត្តបន្ទាយមានជ័យបាទគឺថាទឹកលិចលងខ្លាំងយកមិញតមកហើយមួយម៉ោងឯងទឹកលិចឥឡូវហ្នឹងក្រុមគ្រូពេទ្យអីហ្នឹងគឺថាក៏កំពុងតែចម្លៀសនៅសំភារៈមួយចំនួនដែលលិចលងនៅក្នុងមន្ទីរពេទ្យហ្នឹងកាលពីយប់មិញនេះគឺថាកងកម្លាំងនៅទីនេះដឹកនាំបជាផ្ទាល់ឲ្យអាដាមទេសរមត្រីគុណគឹមដែលជាអនុប្រធានទី1នៃគណៈកម្មាធិការជាតិគ្រប់គ្រងគ្រោះមហន្តរាយនិងអាដាមអភិបាលខេត្តបន្ទាយមានជ័យគឺអាដាមអ៊ុំរេត្រីហ្នឹងគឺថាបានចុះមកដឹកនាំជាកម្លាំងសរុបនៅទីនេះដែលមានកងយោធាមានកងរាជអាវុធហត្ថនគរបាលជាតិដែលនៅក្នុងខេត្តហ្នឹងទូរទស្សនិកជនគឺថាបានមកចម្លៀសអ្នកជំងឺចម្លៀសក្រុមគ្រូពេទ្យចម្លៀសសម្ភារៈបរិក្ខារមួយចំនួននៅក្នុងមន្ទីរពេទ្យនេះចេញទៅខាងស្រុកស្វាយជែកដែរទូរទស្សនិកជនមន្ទីរពេទ្យបង្អែកនេះក៏ជាមូលដ្ឋានដ៏រឹងមាំមួយដែរក្នុងការបម្រើសេវាសុខាភិបាលជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋនៅក្នុងស្រុកថ្មពួកបាទអញ្ចឹងយប់មិញនេះទាំងក្រុមគ្រូពេទ្យទាំងអ្នកជំងឺសរុបទៅជាង100នាក់បាទជាង100នាក់ទូទាំងជនត្រូវបានចម្លៀសចេញពីក្រុមគ្រូចេញពីមន្ទីរពេទ្យនេះហើយគ្រឿងបរិក្ខារផ្សេងផ្សេងដែលនៅក្នុងនេះក៏ត្រូវបានចម្លៀសត្រូវបានដឹកជញ្ជូនចេញផងដែរហើយក៏នៅសម្ភារៈមួយចំនួនក៏មិនទាន់យកចេញនៅឡើយដែរទូទាំងជនបាទហើយយកមិញតាមការបញ្ជាក់ហ្នឹងគឺថាជាង1ម៉ោងទេកន្លែងនេះគឺថាទឹកឡើងមកព្រឹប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 លិចភ្លៀមភ្លៀមតែម្ដងបាទលិចខ្លាំងពីយប់មិញបាទហើយពីដំបូងថាឃើញស្រកបន្តិចឥឡូវឡើងមកវិញទៀតហើយបាទទឹកឡើងមកវិញហើយហើយទឹកលិចនៅកន្លែងនេះគឺទឹកភ្លៀងទូរទស្សន៍ជនគឺជាចំនួនទឹកភ្លៀងដែលមួយផ្នែកជាទឹកភ្លៀងនៅក្នុងខេត្តតែម្ដងហើយមួយផ្នែកទៀតគឺទឹកភ្លៀងដែលហូរធ្លាក់មកពីខាងខេត្តបាត់ដំបងហើយនឹងមួយផ្នែកទៀតគឺហូរធ្លាក់មកពីខាងប្រទេសថៃទូរទស្សនិកជនអញ្ចឹងហើយទើបធ្វើឲ្យកន្លែងនេះមានការជន់លិចខ្លាំងហើយមិនដែលមានទេបាទតាមសួរអ្នកប្រទីមានជ័យទៅនៅកន្លែងនេះអីគឺថាកម្រណាកម្រដែលមានការលិចលង់អីបែបនេះណាទើបតែឆ្នាំនេះទេបរិមាណទឹកភ្លៀងដែលច្រើនលុះលុបបានធ្វើឲ្យលិចលង់នៅកន្លែងនេះបាទឥឡូវហ្នឹងគឺប៉ះពាល់ដល់ការផ្ដល់សេវាសុខាភិបាលផ្សេងផ្សេងនៅទីនេះផងដែរបាទនៅទីនេះហើយក្រុមគ្រូពេទ្យនិងអ្នកជំងឺយកមិញលើថាអ្នកជំងឺហ្នឹង13នាក់ដែលត្រូវដឹកយកទៅសម្រាប់បន្តនៅមន្ទីរពេទ្យបង្អែកខាងស្វាយជែកឯណោះហើយដោយឡែកអ្នកជំងឺខ្លះទៀតដែលគាត់មានស្ថានភាពជំងឺមិនធ្ងន់ធ្ងរក៏គាត់បានអញ្ជើញទៅសម្រាប់នៅឯផ្ទះបាទនៅឯផ្ទះរបស់គាត់វិញបាទនៅឯផ្ទះរបស់គាត់វិញតាមព័ត៌មានដែលយើងទទួលបានទូរទស្សនិកជនគឺនៅថ្ងៃនេះលោកជំទាវអវណ្ឌិនដែលជារដ្ឋលេខាធិការក្រសួងសុខាភិបាលក៏ដូចជាលោកស្រីលីអៃឡែនដែលជាតំណាងរបស់អង្គការសុខភាពពិភពលោកនៅក្នុងប្រទេសកម្ពុជាហ្នឹងលោកស្រីនឹងអញ្ជើញបាទនឹងអញ្ជើញធ្វើដំណើរមកកាន់មន្ទីរពេទ្យបង្អែកស្រុកពួកថ្មពួកនេះទូរទស្សនិកជនដើម្បីពិនិត្យអំពីស្ថានភាពក៏ដូចជារោគយន្តការដោះស្រាយបញ្ហាប្រឈមរបស់ពេទ្យក៏ដូចជាអ្នកជំងឺដែលកើតចេញពីការជន់លិច
ตักเพลียงในตุริเตสนิกจุนบ่าตุริเตสนิกจุนชมส้มกูเป็นแจจุนตุริเตสจุนพอนาธาขายบันตีมีใจบานโรงกาวีประหาปีจำนวนตักเพลียงกันแต่ทั้งงงทั้งโง่ประทายมติในทั้งไงมาซอลมันนี่บ่าในทั้งไงมาซอลมันนี่คือบานรองจนปีปีหนุ่มโบงล้านกาปีมวยสัปดาเชียงมนต์นั่งคือทันลิกแต่กรองสไลสุพรรณวีปะฮะกรองสไลสุพรรณนั่งสระมงคลบุไรเดบ่าสำหรับใครเป็นทีมใจใต้ในทั้งไงมาซอลมันนี่ตักก็จับดาววีปะฮะในดมบอลมวยจำนวนเตี้ยมีนโดยจิสระทมปุ่สระโอเชอร์ให้นั่งกรองปล่อยไปพองได้ตุริเตสนิจนจังไอ้เหล่านี้คือทำมีนไปเชียวปุโรดการถอดชานเตี้ยกำปองแต่รองครัวไรซาแต่ตักจำนวนนี่บอตามไอ้ดำอมดิตรได้จีอภิบาลในคณะอภิบาลขาดปฏิมีนใจนั่งบานในดังท่าไปเชื่อปรอดในคลองขาดปฏิมีนใจนี่เราตลอดเชียงเหมือนปรามปอนครูซาหายได้โรงกาจุนลิกบานโรงกาจุนลิกหายคลองนู้บ่าคลองนู้ไปเชื่อปรอดปีใบปอนครูซาก็ตระบานจุ่มเลี้ยงแต่การตีตัวสวัสดิ์พิบของได้บ่าจุ่มเลี้ยงแต่การตีตัวสวัสดิ์พิบขณะได้เนี่ยคลานั่งก็คงปงเตรียมจุ่มเลี้ยมาคงปงเตรียมจุ่มเลี้ยต่อเตี้ยเลยเนี่ยครูแป้นมันทำตับเชี่ยบาจุ่มเงยเลยลอยตักลอยตักจุยยัวซอมไปแล้วปาตะขาบเซ็งๆแต่ลิกในขนมตีแป้นนี่พงได้นี่คือบานี่คือจิกาหลงบะมวยรบบ่อนาทอแปะปอนในขนมไข่รบบ่ยืงในกาปีจุ่มนวลตักเพียงนี่บ่ากาปีจุ่มนวลตักเพียงนี่หายเคยทากองกำลังรบยืนดักนอมตอลดอยอาดอมเตสรอมไตรคุณกิมกบพงแต่หนังโชว์จึงปรตบัติการดักตอลในน้องไข่ปฏิมีนใจนี่แต่มาล้อมน้องใบดอสไลกาลมบะแตงลายกาเจนปีจุ่มนุนตะเพียงนี่บ่าเฮ้ยเคยทาในน้องไข่ปฏิมีนใจนี่ไปเชียวปวดรอดสรุปตัวบ่าดอกปีเนี้ยกระทำทั้งไงมันซ้ำไหมไงในทั้งไงนี่ลือแต่ตัวปอร์มีนท่าปอร์ขนมไข่ปฏิมีนใจนี่เหมือนเนี้ยที่ท้ายแต่บานสลับบัดบองชีวิตจังสรุปขนมไข่ปฏิมีนใจนี่แต่บานสลับบัดบองชีวิตโดยซาตายกรุตจำนวนหายขนมนุ่งยังเคยท่าน้ำใบสำราญกาหลงบ้านนี่สำนักดิโจนสายนิจโรมตรัยในเปรียดิจีนจักรของปิจีนั่งกบานสำราญเป็นเจงกับจับทับิการบอสมดาจุยตลอดกรมครัวซาซอบนี่กรมมวยซอบดับเลียนเรียลบ่าดับเลียนเรียลดับใบจัดใจกาทัวบอลทัวเตียนนั่งสมราการลมบ่าเซมเซมรบกรมครัวซาสังเกตนั่งบ่าหายยังก็เคยได้ท่าได้ปีนัดเคยท่านับเพียบลมบ่านั่งดับรายการจำปัดรบใครไปตีมีนใจนี่สมราดิโจในโยรมตรัยในไทยมิสซอลมันกบาลสมรักตุ่มเละก็จับทับิกาประมาณเจ็ดดับเมินดอลาประทายมติสมาประทายปีเลิกมุ่นได้ดับเบินดอลาหายน้องจังสรบมาเพย์เมินดอลาหายสำหรับใครบันตีมีนใจนี้โยกเตยจัดใจดอกทรายกาลุ่มบ้านน้องพอลปะปอลระบบบงโอมประชีพประวัติกระไรใต้ปีน้องยังก่อเคยในทางสมัยกติกาบันดัดบุญนิยมแสนประเทศกับขบานกับหอมกันไปเชียก็บานตุ่มเละทับิกามาร้อยเลียนเรียลได้หมดกันขาดปฏิมีนใจนี่นำไปดอสไลกาลมบะหอยกราวปีนุก็เคยทามีนซอบรอจุนได้มีนตะจัดซอบรอจิตราอันเตี้ยก็บานรวมจุ่มไนท์ดอจิตเบียงฮะก็ไตรซาจเองจังเต้บ่าช่วยดอสไลกาลมบะระบบองค์องค์จิตปรอดในที่นี้จังนี้คือจิตกายวิการมวยบางฮะอย่างปีกาเกิดกู้ยกจัดตกดั้งเตียงรีดรอทับบ้าเตียงปีวิสัยไอคิจุนเนี่ยได้มีนระดับเพียบนั่นคือทัดรวมขณีช่วยช่วยเยียวยาขนมเครียช่วยกาหลงบ้านเนี่ยเป็นนี่มาตัวแต่จนจังเคยทำจีกายไปกาจีสกรรมมาเพียบรอภาษามุ้ยขนมกาชลายตอบจมพัวกาหลงบ้านเราบอกผมว่าเยียวยาเราบอกเยอะนี่ตัวแต่จนไอ้เรื่องนี้ไอ้ดำเทศน์ดำตรีคนกิมมาตอบปีบานเป็นนักสถานอภิมในการเล็กลงในขนมตีแปดบางไอ้ทมอปูหายไอ้เรื่องนี้ไอ้ดำน้องมาตอบดำนาเตยเมื่อการเล็กลงในก็ไล่เนี่ยดอกไต่เตี้ยบ่าแล้วนี่เข้มส้มบดไปจอบตัดตะเพียบในการเล็กลงในขนมมันตีแปดของไอสระทมอปูแต่ปนนะหายจำตัวเจอตัวเทศนาในก็ไล่เซนเตี้ยอังปีตัดตะเพียบในการเล็กลงนี่บ่า